హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారము. సో అజ్లాన్ బర్త్డే రోజు మేము ఏం చేసామంటే ప్లాట్ఫామ్ 65 అని చెప్పేసి ఒక రెస్టారెంట్కి వెళ్ళామన్నమాట. ఇది వచ్చేసి బెంగళూరులోనే ట్రైన్ థీమ్ బేస్డ్ రెస్టారెంట్ అనమాట. మనం ఏదైనా ఆర్డర్ చేస్తే ట్రైన్లో వస్తుంది మన ఆర్డర్ అనమాట. సో అజ్లాన్కి చూపిద్దాం, ఎంజాయ్ చేస్తాడనే ఉద్దేశంతో వెళ్ళాము. ఇదంతా ఎంట్రన్స్. సో ఎలా ఉంటుందో ఒకసారి వెళ్ళి చూద్దాం అనుకున్నాం, కానీ కాస్ట్లు అయితే చాలా ఎక్కువగా ఉన్నాయన్నమాట. అన్నీ మినిమమ్ స్టార్టర్స్ అయితే మినిమం 400 ఉన్నాయి. స్టార్టర్స్ అయినా నార్మల్గా బెంగళూరులో స్టార్టర్స్ మనకి 200 250 అలా ఉంటాయి. దీంట్లో మాత్రం 400 ఉన్నాయి. థీమ్ బేస్డ్ కాబట్టి, బట్ స్పేషియస్గా ఉంది. ఎక్కువగా ఇక్కడ బర్త్డే పార్టీస్ బాగా చేసుకుంటున్నారనమాట. ఎక్కువగా స్పేసెస్ ఉంది కాబట్టి కేక్ కటింగ్స్ అవన్నీ ఇక్కడే చేసుకుంటున్నారు. సో ఇవన్నీ వీళ్ళకి వచ్చిన అవార్డ్స్ అనమాట. ఫుడ్ విషయానికి అంటే కాస్ట్ అయితే ఎక్కువగా ఉంది. ఇంకా టేస్ట్ విషయానికి వస్తే మాత్రం రాజుగారి కోడి వేపుడు అని చెప్పేసి ఒక స్టార్టర్ ఉంది, అది బాగా నచ్చింది నాకు. తర్వాత వచ్చేసి అపోలో ఫిష్ కూడా బాగుండింది. ఇంకా మిగతా అన్నీ నార్మల్ టేస్ట్ అనమాట. ఏమీ అంత వేరే రెస్టారెంట్స్తో పోల్చుకుంటే బాగుంది అని చెప్పడానికి ఏం లేదు, యావరేజ్గా ఉన్నాయి. బట్ కాస్ట్ అయితే చాలా ఎక్కువగా ఉంది. టేస్ట్ ఏవో కొన్ని సెలెక్టెడ్ ఐటమ్స్ తప్ప అన్ని ఐటమ్స్ అయితే బాగలేవు, నార్మల్గానే ఉన్నాయి. కాస్ట్ ఎక్కువగా ఉంది. అక్కడ స్టాఫ్ అయితే మనకు బాగానే ఈజీగా మూవ్ అవుతారు, వాళ్ళు బాగానే సర్వ్ చేస్తున్నారు. బట్ ఎక్కువగా ఈ పార్టీస్ ఇవన్నీ కాబట్టి ఎక్కువ మంది ఉంటారు ఇక్కడ. సో ఈ ట్రైన్ బేస్ థీమ్ ఎలా ఉంది చూద్దాము, అజ్లాన్ దాన్ని ఎలా రియాక్ట్ అవుతాడో అని చెప్పి పిలుచుకెళ్ళాము. సో మేము వచ్చేసి ఇదిగోండి ఈ ట్రైన్, ఇలా ట్రైన్ వచ్చేసి ఆర్డర్, ఇది మా పక్క వాళ్ళకి వెళ్తుంది ఆర్డర్. సో ఇక్కడ ఇంకొక ట్రైన్ చూడండి ఆగిపోయింది అనమాట. అది బోగి వెళ్ళిపోయింది, సారీ ఇంజన్ వెళ్ళిపోయింది. ఈ బోగీలు ఇలానే నిలబడిపోయాయి. పాపం అతను ఎవరో వచ్చి రిపేర్ చేస్తున్నారు. ఈ ఆర్డర్ ఇచ్చిన తర్వాత ఇప్పుడు ట్రైన్ ఎన్నికి వెళ్ళిపోయింది కదా, అలా ఎన్నికి వెళ్ళిపోతుంది. నాకు బాగా నిద్ర వస్తుంది, అప్పటికే లేట్ అయిపోయింది. అసలు 12:30 అలా అయిపోయింది. ఇంకా అసలు కూర్చోలేకపోతున్నాను. అందుకే నిద్రపోదామని అట్లా అట్లా వాలిపోయాను అంతే. ఇంకా వీడియో తీశారు ఎవరో నిద్రపోదాము అంటే. సో ఆ వీడియో కూడా ఇక్కడ ఇంక్లూడ్ చేశాను. ఓవరాల్గా అయితే దీంట్లో టేస్ట్ ఎక్కువగా లేదు, కొన్ని సెలెక్టెడ్ మాత్రమే బాగున్నాయి. ఇంజన్ మార్చి మళ్ళీ పంపించారు చూడండి. ఈవెన్ మా ట్రైన్ కూడా ప్రాబ్లం వచ్చిందనమాట, అది సరిగా రాలేదు. ఇంజిన్ స్ట్రక్ అయిపోతూ ఉండింది. ఇది కొంచెం చూడండి, అక్కడ స్ట్రక్ అయిపోయింది. మళ్ళీ అక్కడ అబ్బాయి వచ్చి ఏదో అలా అలా చాలాసేపు చేశాడు కానీ రాలేదు. మేము కూడా కొద్దిగా డిసప్పాయింట్ అయ్యాము. అరే అజ్లాన్కి ట్రైన్ వచ్చేది చూపిద్దాము అని చెప్పి. తర్వాత ఆయనకి రిక్వెస్ట్ ఏదో చేసుకోంటే ఆయన ఏం చేశారంటే మళ్ళీ ఆ ట్రైన్ని వెనక్కి పంపించేసి మళ్ళీ వచ్చేలా చేశారు కొద్దిసేపటి తర్వాత. ఆ వీడియో క్లిప్ ఉందో లేదో తెలియదు, మిస్ అయిందేమో, చూడాలి. ఇలా అది మళ్ళీ ఎంతసేపు ట్రై చేసినా చూడండి అలా స్ట్రక్ అవుతూనే ఉండింది. సో తర్వాత చాలాసేపటికి ఇంకొక ఇంజన్ని కూడా అటాచ్ చేసి పంపించారు. తర్వాత ఫాస్ట్గానే వచ్చింది. ఓవరాల్గా ఒకసారి వెళ్ళొచ్చు, బట్ కాస్ట్ అయితే ఎక్కువ. దయచేసి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ వన్ అండ్ ఆల్.